ފިލްމެއްވެސް އަދި މުނިފޫހިފިލުމުގެ ދާއިރާވެސް މުއްސަނދި މިވަނީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އޭގެ ތެރޭގަ އެކުލެވިގެން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް މި ދައްކަނީ ގިނަ ފަހަރަށް ފިލްމްތަކުގެ ވާހަކަ. މީ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލަން މިއުޅެނީ. ވަކި ވައްތަރެއްގެ މިއުޒިކަކަށް 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ވަރަށް ހާއްސަ އިވެންޓެއް ބާއްވަން ތައްޔާރުވަމުން ދާތީވެ. އަޅުގަނޑުމެންނާ އެކީގަ މި ދެން މި އިންނެވީ ހަމަ ވަރަށް ރައްޓެހި މޫނެއް އާތިފް އެކްސްރޭ. އާތިފްގެ ނަމުން އަޅުގަނޑުމެން ވެސް މި މުޚާޠަބު ކުރަނީ. ދެން މައިޝާ މި މޯލްޑިވިއަން އައިޑޮލުން ވިދާލި ވަރަށް އަލިގަދަ މޫނެއް ވެސް މެ. އާތިފް ވަރަށް ގިނަ ދާއިރާތަކުން ވަރަށް ގިނަ ބޭފުޅުންނަށް ފާހަގަ ކުރެވޭ ބޭފުޅެއް. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ޖެހިލާ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް ވަކި ވައްތަރެއްގެ ޚާއްޞަ ލަވަތަކެއް ތައާރަފް ކޮށްދިނުމުގަ ހަމަ އެންމެ ކުރީގެ ސަފުގަ ހުންނެވި އެއްބޭފުޅެއް ގޮތުގަ އާތިފް އެބަ ފާހަގަކުރެވޭ. އަޅުގަނޑު ފުރަތަމަ އެޕިއަރެންސެއް ހެދީ 1970 ސްކޫލް ކޮންސަޓެއްގަ. އެއީ މި ރާއްޖެއަށް ރޮކް، އަޅުގަނޑުމެން ބްރޯޑް ރޮކް، ކޮން މި ކިޔަނީ ރޮކް އިންޓްރޮޑިއުސް ވެސް ދެން ވަނީ އެވަރު ތަންކޮޅެއް ކުރިން. އެހެންނަމަވެސް އެ ކުޅެން ފެށިތާ މި އެނިވަރސަރީ މި ހެދެނީ. ދެން 1995ގަ އަޅުގަނޑުމެން މީގެ ސިލްވާ އެނިވަރސަރީ ހެދިން. އެ ކޮންސަޓް ނިންމި ރޭ އަޅުގަނޑު އޯޑިއަންސް ކާރި ބުނެފަ އިންނާނެ، "See you in 2020 when we celebrate our 50th anniversary." އެހެން ބުނެފަ އޮތީމަސް ދެން ކުރަން ޖެހޭނެތާ މިކަން ދެއްތޯ؟ އަޅުގަނޑަށް ތިޔަ ހާދަ އަސްލު މި އެކަމަށް ކުރިމަތިލާން ކެރިވަޑައިގަތީމޭ އަސްލު މި މުޅިން އާ ޖޯންރާ ތައާރަފް ކުރުން އެއީވެސް ވަރަށް ބޮޑު ކަމެއް. ދެން މިހާރު ވެއްޖެ މިހާރުގެ ޖެނެރޭޝަނަށް ވަރަށް ކަމުދާ އެއްޗެއް ރޮކް ލަވަތައް. އަޅުގަނޑު މިހާތަނަށް އައިޑޮލަށް ފަހު ނެގި އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓް ކަންނޭނގެ މި އަޅުގަނޑަށް ހީވަނީ. And then އަސްލު ވަރަށް ލާނިން ބައިވަރު ބޮޑު. ކުރީ ޒަމާނުގެ އެ ޒަމާނުގެ މަސައްކަތްތަކާ މިހާރުގެ މަސައްކަތްތަކާ އަޅާ ކިޔާލާއިރު ވަރަށް ފަސޭހަތަކެއް ލިބިފައި ހުންނަނީ. އެކަމަކުވެސް ކޮމްޕެއާ ކޮށްލަން ހަމަ ވަރަށް ބޮޑަށް އެނގިލައްވާނެ ދެއްތޯ؟ ކިހިނެއްތޯ ސިފަ ކުރާނީ؟ ކޮމްޕެރިޒަންގަ ފަސޭހަ ދެން އެ ފެސިލިޓީސް ގޮތުން ދެއްތޯ؟ އެކަމަކު ކަންތައް ކުރުވަން އެ ޕެޝަން އިންނަ ގޮތުން ހަމަ އެވަރުގެ އުނދަގުލެއް ވެސް ޖެހޭހެން ހަމަ ދެންނެވޭނެ. ވަރަށް ކާޓޫން ކަހަލަ ކަމެއް ވެސް ކުރެވޭ އޭރު އިނގޭތޯ. އެ ވަގުތަކީ ޓިއުނަރެއް ނޯންނާތީ. ސްޓޭންޑަޑް ޓިއުނެއް ނުކުރެވޭނު އަޅުގަނޑު ޓިއުނަރެއް ނެތީމަ. ދެން ގޭގަ މި ދަންނަ އެއްކަ ކަންވާރު ފުރާގެން އޭގަ މި ހަދަން ގިޓާ އެއްޗިހި މި. ދެން މި ހަދާތީ މާޒީގަ ހުންނަ ޕިއާނޯ. އެތަނަށް ދަނީ ކޮންމެސް ދެ މީހަކު. ގޮއްސަ އެތަނުން ކޮންމެސް ނޯޓެއް ޖަހާފަ އޭތި އަނގައިން ކިޔަމުން ކިޔަމުން އަންނާނީ މީހަކަށް އަނގައިން ނުބުނެ ގެޔާ ހަމައަށް. އޭތި ޓިއުން ގެއްލިދާނެ. ކަންފަތާ ސިކުނޑިއާ ދޯ އޭރު ބޮޑު އިންސްޓްރުމަންޓަކީ. އެހާ ހާލުވެސް ހާދަ ރީތި ލަވަތަކެއް އަޅުގަނޑުމެންނާ ހަމައަށް އައިއްސަ ހުރީ. އެހެންވީމަ އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން އެންމެ ބޮޑު އެޕްރިޝިއޭޓް ކުރަން ޖެހޭ ކަމަކީ. ހިސްޓްރީއެއް އަސްލުގަ އާލާކޮށް ދިރުވުމުގެ ވަރަށް ބޮޑު ބައެއް މިސާލަކަށް މި ޝޯ ބައްލަވަން އަންނަ ބޭފުޅުންނަށް ވެސް އެ. ދެން އަންނާނީ ރޮކް 75، 100 ދެއްތޯ؟ އެއީ އަޅުގަނޑުމެން މިއުޒިޝަނުންގެ ޒިންމާއެއް ގޮތަށް ނަގާފަ އަސްލުގަ ދެއްތޯ؟ ހަމަ ރާއްޖޭގަ އަސްލު މިއުޒިކް ސީންގެ ވަރަށް ބޮޑު ބައެއް ކަމަށް އަސްލު ޕާސަނަލީ އަޅުގަނޑު ދެކެން މި.